인동동굴 인동동굴 마리드 프랑스 두 사람 사이는 꼭 개암나무와 그 둘레를 휘감은 인동동굴과 같아요 나무 둘레에 동굴이 일단 한번 얽히고 나면 함께하는 한 살아갈 수 있지만 문과 둘을 갈라놓으려 하면 개암나무도 인동동굴도 이내 죽어버려요 그대여 우리도 그와 같아요 나 없이 그대 없고 그대 없이 나 없어요 인동동굴은 인동과의 동굴 식물입니다 전국의 산과 들 양지바른 곳에 자랍니다 우리나라 일본 중국에 분포합니다 겨울에도 곳에 따라 잎이 떨어지지 않기 때문에 참을 인자 겨울동 자를 써서 인동이라고 합니다 한방에서는 잎과 줄기 말린 곳을 인동 꽃봉오리를 금원화라고 합니다 벌이 모여드는 밀원 식물이기도 합니다 인동동굴의 예쁜 영상을 감상하시겠습니다 인동학몰 다음 영상에서 만나요. 인동동굴의 꽃말은 사랑의 인연, 헌신적인 사랑, 모두 사랑과 관련된 좋은 말들입니다. 수고하셨습니다. 인동동굴 영상 감상을 마칩니다.